서산의 한 다세대 주택에 있는 냉장고에서 60대 남성의 시신이 발견됐습니다. 숨진 지 2달쯤 돼 보이고 타살 흔적은 없었습니다. 함께 살던 20대 아들이 냉장고에 넣어둔 건데 장례 치를 돈이 없었다고 진술했습니다. 정영재 기자입니다. 경찰차가 주차장으로 들어옵니다. 다른 차에서 내린 한 여성과 집 안으로 들어갑니다. 잠시 뒤 과학수사대 차량이 들어오고 감식 대원들이 뛰어다닙니다. 어제 낮 12시쯤 이 다세대 주택에서 60대 남성 시신이 발견됐습니다. 집 주인이 계약이 끝난 방을 살피던 중 발견한 겁니다. 시신은 냉장고 안에 있었습니다. 외상도 타살 흔적도 없었습니다. 경찰은 숨진 지 2달쯤 된 것으로 보고 있습니다. 이 집엔 20대 아들과 아버지 단 둘이 살고 있었습니다. 그런데 아들의 모습이 보이지 않았습니다. 경찰은 CCTV를 추적해 저녁 8시쯤 서해안 고속도로 한 휴게소에서 아들을 붙잡았습니다. 차 뒷좌석에서 자고 있었습니다. 아들은 경찰 조사에서 장례를 치를 돈이 없었다고 말했습니다. 숨진 아버지는 치매를 앓고 있었습니다. 아들은 정신적으로 성숙하지 못했던 것으로 알려졌습니다. 혼자 석 달 동안 돈도 벌지 못했지만 기초수급자로 등록되지 않았습니다. 그동안 직장 생활을 했었어요. 근데 아버지가 이제 거동 불편해서 움직이지 못하고는 바람에 이제 직장을 그만뒀다 그래요. 시신이 부패할까봐 냉장고에 넣었다고 설명했습니다. 검거 당시 며칠을 굶었다는 말도 했습니다. 사흘 전 이사를 가겠다며 집주인에게 연락을 하고 시신은 놔둔 채 도망간 겁니다. 경찰은 부검을 맡기고 아들이 도망친 이유 등을 조사하고 있습니다. JTBC 정영재입니다.